비행기에서 무슨 일이 벌어지고 있는 것일까요? 에어컨 고장인가요? 아닙니다. 이 상황은 정상적인 상황이에요. 비행기에는 보통 이렇게 자체 에어컨이 장착되어 있습니다. 그런데 공항에 멈춰 있을 때는 왜 외부 냉방 장비를 따로 연결하는 걸까요? 사실 비행기가 공항에 오래 정차해 있을 경우에는 엔진을 계속 가동할 수 없습니다. 항공기 엔진은 연료를 매우 많이 소모하고 그 안에 냉방 장치 역시 엔진이 작동해야만 함께 돌아가기 때문이죠. 그래서 이때 공항에서 외부 공기 조절 장치를 사용하게 되는데요. 이 장치는 공항 지상 전력 시설과 연결되어 있어서 항공기에 전기와 냉방을 동시에 공급할 수 있는 장비입니다. 차가운 공기는 긴 호스를 통해 조종석과 객실로 들어가는데요. 이를 통해 비행기를 탑승 중인 승객들이 더위에 지치지 않도록 도와주는 거죠. 특히 여름철에는 실내 온도가 빠르게 올라가기 때문에 이런 외부 장비의 역할이 더욱 중요해집니다. 즉, 이 외부 장비 하나가 연료 절감, 쾌적한 환경, 친환경 운영까지 모두를 만족시키는 중요한 장치인 셈이죠.